గురించి చెప్పారు. 2వ శ్లోకంలో భాగవతం యొక్క ఘనత, ఇటువంటి భాగవతం ఉన్నప్పుడు మరి వ్యాస మహర్షి నుండి విరచితమైన శ్రీమద్ భాగవతం ఉండగా ఇంకా వేరే గ్రంథం ఎందుకు? ఎవరైనా సరే శుద్ధ భక్తులు దీనిని గనక శ్రద్ధతో చదివారు అంటే తక్షణమే వాళ్ళు భగవంతుని హృదయంలో సుస్థాపితం చేసుకోవచ్చు అని లాస్ట్ దాంట్లో చూసాం. శుశ్రూషుభి తత్క్షణాత్ అంటే శీఘ్రంగా వాళ్ళు జ్ఞానులు అవుతారు. ఎవరు? కృతిభి అంటే పవిత్రమైన ఆత్మ కలవారు, పవిత్రాత్ములు, శుద్ధ భక్తులు. పవిత్రత అంటే ఆ కల్మషరహితులైన ఆ భక్తులు. సో అది సెకండ్ దాంట్లో. ఎవరు ఎటువంటి వాళ్ళు ఏ విధంగా చదివితే ఈ భాగవతం వాళ్ళకి తక్షణమే జ్ఞానాన్ని ఇచ్చి భగవత్ ప్రాప్తి కలిగిస్తుంది అనేది సెకండ్ శ్లోకాలు చెప్పారు. 3వ శ్లోకంలో ఇప్పుడు మనం అందరినీ కూడా ఈ భాగవతాన్ని ఏ రకంగా ఆస్వాదించండి అని అని ప్రతి ఒక్కరిని కూడా ఆహ్వానించడం అన్నమాట. ఈ భాగవత పురాణాన్ని మీరందరూ కూడా చదివి ఈ రకంగా ఆస్వాదించాలి అని ఈ 3వ శ్లోకంలో వ్యాస మహర్షి చెప్పడం జరిగింది. నిగమ కల్పతరోర్గళితం ఫలం సుఖముఖాదమృతదవ సంయుతం పిబత భాగవం రసమాలయం ముహురహో రసికా భువి భావుకాః. నిగమ కల్పతరోర్గళితం ఫలం సుఖముఖాదమృతద్రవ సంయుతం పిబత భాగవతం రసమాలయం ముహురహో రసికా భువి భావుకాః. సో నిగమ కల్పతరు అంటే ఇవి వేద వాంగ్మయాలు, అంటే వేద శాస్త్రాలు. హరే కృష్ణ. ఎస్టర్డే ఇది చెప్పారు మాతాజీ. అయిపోయింది మాతాజీ. ప్రభుజీ చెప్పారు. నిన్న నేను తీసుకోలేదు కదా, మర్చిపోయాను. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. ఓకే. సో ఇందులో ఏం చెప్పారు? నిగమ కల్ప తరోర్గళితి ఫస్ట్ 3 మీ ఇందులో భాగవతం తీసుకునే వాళ్ళు కొందరు ఉన్నారు కదా, మీరంతా మీకు తెలుసు. ఇంకా ఎవరైనా తీసుకొని వాళ్ళు ఉంటే జనరల్ గా ఫస్ట్ 3 శ్లోకాస్ని ఈ రకంగా చెప్పడం జరిగింది. సుఖదేవ గోస్వామి స్వయంగా ఆయన నోటి నుండి వెలువడినటువంటి ఈ భాగవతాన్ని మీరంతా రసికులారా వచ్చి ఆస్వాదించండి ఈ అమృత రసాన్ని అని చెప్పి, ఎంత మధురంగా ఉంటుందో దాని అమృత రసం ముక్త పురుషులతో సహా అందరికీ కూడా ఆస్వాదనీయము అని దాని ఘనతను మళ్ళీ ఈ రకంగా వివరించారు 3వ శ్లోకంలో. అయితే ఈరోజు 4వ శ్లోకంలో నైమిషే నిమిష క్షేత్రే ఋషయ శౌనకాదయః సత్రం స్వర్గాయ లోకాయ సహస్రా సమమాసత. సో భగవంతుడు మరి భక్తుల కోసం వాళ్ళ ప్రీత్యర్థమై ఎన్నో సంవత్సరాలు మరి పట్టేటటువంటి ఒక యజ్ఞాన్ని నిర్వహించడానికి సౌనక ఋషి అధ్యక్షతలో ఋషులందరూ కూడా ఈ పవిత్రమైన నైమిషారణ్యంలో సమకూడారు అని చెప్పేసి ఈ శ్లోకంలో చెప్తున్నారనమాట. భగవంతుడు ఆయన భక్తుల ప్రీత్యర్థం మరి అంటే భగవద్భక్తులు చాలా ఇంపార్టెంట్. భగవంతుడు ఆయన భక్తుల్ని గనక నిరసించిన వాళ్ళని ఆయన ఇంకా కూడా ఆయనకు అది ఎంతటి అంటే మనం ఎగ్జాంపుల్ చైతన్య మహాప్రభు స్టోరీలో కూడా చూస్తాం. నిత్యానంద ప్రభుని ఎవరో ఈ రకంగా అవమానించదలిస్తే ఎంతగా చైతన్య మహాప్రభు మరి అంత ధర్మమూర్తిగా ఉన్న ఆయన కూడా ఆయనకు ఆగ్రహం రావడం అనేది చూపిస్తారు. అందుకని శుద్ధ భక్తులను అంతగా గౌరవించడం అనేది అంత ఇంపార్టెంట్ అన్న విషయం. సో ఇక్కడ కూడా అందుకే మరి భగవంతుడు ఆయన భక్తుల యొక్క ప్రీత్యర్థం 1000 సంవత్సరాలు పట్టేటటువంటి ఒక యజ్ఞాన్ని నిర్వహించడానికి సౌనక ఋషి అధ్యక్షతలో ఈ ఋషులందరూ అంటే భగవంతుడే కాకుండా సద్భక్తులు, శుద్ధ భక్తులు అందరి ప్రీత్యర్థం వాళ్ళు ఇంత పెద్ద యజ్ఞం అనమాట. 1000 సంవత్సరాలు పట్టే యజ్ఞం చేయాలనేసి సౌనక ముని యొక్క అధ్యక్షతలో ఈ ఋషులందరూ కూడా ఈ పవిత్ర స్థలమైన ఈ నైమిషారణ్యంలో సమకూడారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో మరి ఈ అధ్యాయం పేరే ఋషుల ప్రశ్నలు అని చూసాం కదా. సో భాగవతంలో మొట్టమొదటి ఇదంతా ఇంట్రొడక్షనే మనకు కొన్ని చాప్టర్స్ ఉంటుందన్నమాట. ఏది ఇలా
ఋషులందరూ కూడా సమావేశం అవడం, ఒక యజ్ఞం చేయాలి భగవత్ ప్రీత్యర్థం, ఆయన భక్తుల ప్రీత్యర్థం, ఒక మహాయజ్ఞం, అది మామూలు యజ్ఞం కాదు, 1000 సంవత్సరాలు పట్టేటటువంటి యజ్ఞాన్ని తలపెట్టాలని వాళ్ళు నిర్ణయించుకుని చివరికి వాళ్ళల్లో సౌనక మహాముని అధ్యక్షతలో వాళ్ళంతా కూడా సమావేశమయ్యారు ఈ నైమిషారణ్యంలో. సో ఈ శౌనక మహాముని కూడా మరి గొప్ప ముని, వాళ్ళందరికీ కూడా ఆయన నాయకత్వం వహించి ఆయన అధ్యక్షతలో వాళ్ళు ఇక్కడ సమావేశం అవడం జరిగింది. సో మరి 3 శ్లోకాల్లో గత 3 శ్లోకాల్లో మనం ఈ భాగవతం గురించి చూసాం. ఈ అంటే ఈ వాంగ్మయం, ఈ మహత్తరమైన భాగవతంలో ముఖ్యమైన అంశం ఏమిటో ఇప్పుడు మనకి చెప్పబోతున్నారు. ముందు భాగవతము భగవంతుడి గురించి బ్రీఫ్ గా నమస్కరిస్తూ గాయత్రిని తలుచుకుంటూ మొదటి శ్లోకంలో, తర్వాత భాగవతాన్ని భక్తులను ఏ రకంగా అది అర్థం చేసుకునే వాళ్ళు ఎలా ఉండాలి, అర్థం చేసుకుంటే దాని యొక్క ఫలితం ఎలా ఉంటుంది, మరి కల్పవృక్షం లాంటిది అని చెప్పి మీరందరూ కూడా వచ్చి ఈ కల్పవృక్ష ఫలాన్ని ఆస్వాదించండి అని అందరినీ ఆహ్వానిస్తూ ఆ తరువాత ఈ మునులందరూ ఇక్కడ సమావేశమయ్యారు సౌనక ముని యొక్క అధ్యక్షతలో అని చెప్పి చెప్తూ, ఇక్కడ మరి బ్రహ్మదేవుడు ఒక ఆయన మరి ఒక చక్రాన్ని సృష్టించారు అని చెప్పి మనకి ఈ వాయవీయ తంత్రంలో చెప్పారు అని చెప్పి చెప్తున్నారు. అలాంటి ఘనచక్రం దాని యొక్క పిడి నైమిషారణ్యంలో ప్రతిష్ఠ, అంటే నైమిషారణ్యం యొక్క చరిత్ర కొంత ఇక్కడ మనం చూస్తున్నాం అనమాట. ఆ చక్రం పిడి ఎక్కడున్నది అంటే నైమిషారణ్యంలో ప్రతిష్ఠించారు. ఆ నైమిషారణ్యం గురించిన ప్రస్తావన అంతా కూడా వరాహ పురాణంలో కూడా ఉన్నది. అయితే నైమిషారణ్యంలో యజ్ఞం చేయడం ద్వారా మరి ఈ రాక్షస బలాన్ని నశింపజేయచ్చు అని చెప్పేసి దాంట్లో ఉన్నదనమాట. సో ఇది ఈ స్థలంలో గనక యజ్ఞం సలిపితే రాక్షసుల యొక్క బలాన్ని తగ్గించవచ్చు అని, అందుకని అలాంటి యజ్ఞాచరణ చేయడానికి ఈ బ్రాహ్మణులందరూ కూడా ఎప్పుడు నైమిషారణ్యాన్ని ఎంచుకుంటూ ఉంటారు. ఎందుకు ఈ రోజుల్లో రాక్షసులు ఎవరు, మరి రాక్షస స్వభావం ఉన్న వాళ్ళే రాక్షసులు, దానవులు. ఇదివరకు రోజుల్లో మనకి రాక్షసులు అంటే వాళ్ళు ఏదో భయంకర ఆకారాలతో ఉన్నట్లలా చూపిస్తూ వర్ణిస్తూ ఉండేవారు. కానీ దానవులు అంటే మనం అసలు అర్థం ఏమిటి అంటే ఆ గుణాలు ఉండటమే దానవత్వము. మనం గుణత్రయ విభాగ యుగంలో కూడా గుణత్రయ విభాగంగా దైవాసుర సంపద విభాగంలో కూడా చూస్తాం దైవ గుణాలు దానవ గుణాల్లో. సో ఆ దానవ గుణాల ఉన్న వాళ్ళను నశింపజేయడానికి, అంటే ఆ దానవత్వాన్ని తగ్గించి మరి సాత్వికతను ప్రపంచంలో పెంచాలి అంటే ఈ నైమిషారణ్యంలో ఈ యజ్ఞాచరణ చేస్తే అది జరుగుతుంది అని మనకి శాస్త్రాలు కూడా చెప్పాయని చెప్పి చెప్తున్నారు. ఏది వరాహ పురాణంలో కూడా చెప్పబడింది. సో భగవద్భక్తులందరూ కూడా భగవంతుడి ప్రీత్యర్థం ఈ యజ్ఞాలు నిర్వహిస్తూ ఉంటారు ఈ కారణంతో అని చెప్తున్నారు. అట్లా మరి భక్తులేమో ఇలా భక్తి మార్గంలో వాళ్ళు అయి ఉండగా మరి భక్తి లేని వాళ్ళు భౌతిక సుఖాల పట్ల అనురక్తితో ఉంటారు అంటూ, మరి భగవత్ ప్రీత్యర్థం కాకుండా ఇంకేదన్నా ప్రయోజనం కోసం ఈ జగత్తులో మరి ఏదైనా ఇంకా వేరే ప్రయోజనం కోసం చేసేది ఏదైనా సరే ఈ ప్రపంచంలో మరి మనకు బంధాలే కానీ ఇక వేరే ఏది కూడా రాదు, మన ఇంద్రియ తృప్తి కోసం చేసుకుంటే అని మనకి భగవద్గీతలో కూడా చెప్పారు. కాబట్టి అన్ని కర్మల్ని కూడా మరి ఎలా చేయమన్నారు, విష్ణు కోసమే చేయమని మనకి అన్యత్ర లోకోయం కర్మ బంధన అని చూస్తాం కదా. సో అన్ని విష్ణువు కోసమే చేయాలి అని మనం 3rd చాప్టర్లోనే చూసాము. అలా అట్లా అటువంటి ప్రవర్తన మరి అందరికీ కూడా శాంతిని కలిగిస్తుంది. అంటే ఇంద్రియ తృప్తి కోసం చేసినప్పుడు మరి మనకి ఎప్పుడు కూడా అశాంతిగా అలజడిగానే ఉంటుంది. ఏదో ఒకటి లేదనే అసంతృప్తి, కోరికలు ఎక్కువైన కొద్దికే అసంతృప్తే కదా మరి. సో అది ఎప్పుడైతే సంతృప్తి స్వభావాన్ని కొద్ది కొద్దిగా మనం అలవర్చుకుంటామో మనకే మనశ్శాంతి, ఇంకా వేరే కారణం కూడా అక్కర్లేదు. అందుకే లాజికల్ గా ఆలోచించినా ఇది ఎంత సత్యమో అన్ని విధాలా మనకు అర్థమవుతుంది. మోక్షమే కాదు, ఏది మోక్షం, ఈ ఆందోళనల నుంచి విముక్తి చెందడమే పెద్ద మోక్షం. కాబట్టి అలాంటి శుద్ధ స్థితికి మరి మనం వెళ్ళాలి అంటే ఈ భౌతిక ఇంద్రియ తృప్తి కోసం కాకుండా
మనం ఏది చేసినా ఇలా భగవత్ ప్రీత్యర్థం, ఏదొచ్చినా భగవత్ ప్రసాదం అనే స్వభావాన్ని గనక మనం అలవర్చుకున్నాము అంటే అది ఫస్ట్ మోక్షం. మనకి ఆందోళనల నుంచి, కలతల నుంచి, విషాదం నుంచి, ఈర్ష్యాసూయల నుంచి, కోపం నుంచి, ద్వేషం నుంచి, వీటన్నిటి నుంచి కూడా ఫస్ట్ విముక్తి వస్తుంది. తద్వారా నిజమైన విముక్తి ఎలాగో వస్తుంది. కాబట్టి ఆ రకంగా అందరూ కూడా ఈ భావంతో ఉండాలి అని చెప్తూ, మరి ఈ మహర్షులు అనేవాళ్ళు మరి అందరికీ కూడా శుభాన్ని కలిగించాలనే ఉంటుంది వాళ్ళకి. మామూలు వాళ్ళందరూ, మనలాంటి వాళ్ళందరూ మన స్వార్థం మనం ఎక్కువగా చూసుకుంటూ ఉంటాము. కానీ ఇలాంటి మహానుభావులు అందరి యొక్క మంచి గురించి ఆలోచిస్తూ ఉంటారు కాబట్టి వీళ్ళంతా సౌనకుడి అధ్యక్షతలో మహర్షులు ఇంకా ఈ ఘనమైన యజ్ఞాలన్నీ చేయడానికి ఈ పవిత్రమైన నైమిషారణ్యంలో వీళ్ళంతా సమావేశం అవ్వడం జరిగింది. ఇలా మరి ఏది మంచి ఏది చెడు అనే ఆలోచన విధానాన్ని కోల్పోయిన మనుషులందరూ కూడా శాంతికి మరి వాళ్ళు ఏ మార్గం మనకి శాంతినిస్తుంది అనేది వాళ్ళు తెలుసుకోలేకపోతున్నారు. కాబట్టి ఈ మహర్షులంతా కూడా ఆ మార్గాన్ని తెలిసిన వారు కాబట్టి వాళ్ళందరికీ మంగళప్రాయమైన పనులు చేయడానికి వాళ్ళకి ఆతృతతో ఉంటారు. మరి మామూలు వాళ్ళకి ఇది తెలియదు, ఏ మార్గంలో వెళ్తే మనశ్శాంతి వస్తుంది అనేది మామూలుగా ఉన్న మన బోటి వాళ్ళందరికీ తెలియకపోవచ్చు, స్వార్థంలో ఈ భౌతికత్వంలో మరి అటాచ్మెంట్స్తో ఉన్నప్పుడు. కానీ ఇలాంటి మహానుభావులు వాళ్ళు శుద్ధులు కాబట్టి వాళ్ళు అందరికీ మంచి చేయాలనే ఆతురతతో ఉన్నారు కాబట్టి వాళ్ళు ఈ రకంగా అందరికీ మంచి చేసేటటువంటి యజ్ఞాలు సలుపుతూ ఉంటారు. మరి అలాంటి శుభకర్మలే మరి ఈ ప్రపంచానికి శాంతిని కలిగించేది. నిస్వార్థ భావంతో లోక కళ్యాణం కోసం చేసేటటువంటి పనులు మరి శాంతిని తీసుకొస్తాయి కదా. సో అలా అందరికీ కూడా నిజమైన స్నేహితులు ఎవరు అంటే ఇటువంటి సద్భక్తులు, ఇటువంటి మహానుభావులు. వాళ్ళు మరి వాళ్ళకి ఏదైనా అసౌకర్యం కలుగుతుందేమో అన్నది కూడా వాళ్ళు లెక్క చేయకుండా అందరికీ శుభాన్ని కలిగించాలనే ఉద్దేశంతో వాళ్ళు ఎప్పుడూ కూడా ఈ రకమైనటువంటి సన్మార్గంలో, భక్తి మార్గంలో, నిష్కల్మషమైన సేవా మార్గంలో ఉంటూ ఉంటారు. కాబట్టి భగవంతుడు కనుక ఒక పెద్ద వృక్షం అని మనం అనుకున్నట్లయితే మరి దేవతలు, ఈ మానవులు అంటే మనమేమిటి, సిద్ధులేమిటి, దేవతలు, మరి విద్యాధరులు వీళ్ళందరూ కూడా ఆ వృక్షం యొక్క శాఖలు అంటున్నారనమాట. సో ఈ సృష్టికి మూలం మరి ఆ వృక్షం యొక్క వృక్షం అయితే మరి చుట్టూ ఉన్నటువంటి ఈ శాఖలన్నీ కూడా మన బోటి వాళ్ళు అందరూ సిద్ధులేమిటి, మానవులేంటి, దేవతలేమిటి వీళ్ళంతా. ఇక మనందరం శాఖలు, రెమ్మలు, ఆకులు వంటి వాళ్ళం. ఈ వృక్షానికి గనక నీరు పోయకపోతే మరి ఈ భాగాలన్నీ మనం ఈ ఎగ్జాంపుల్ మీరు ఆ భక్తి శాస్త్రిలో కూడా మనం చూస్తాం చదివేటప్పుడు. మరి ఈ వృక్షానికి మనం నీరు పోయకపోతే ఇంకా కొమ్మలు, ఆకులు ఎలా ఉంటాయి? ఎప్పుడు మొదలు మరి రూట్స్కి, వేళ్ళకి మనం నీరు సప్లై చేయాలి కదా. సో అలా మరి అన్నిటికీ అన్నీ కూడా సమృద్ధిగా ఉండాలి అంటే వృక్షానికి మనం సరి అయినటువంటి సేవ చేయాలి. కాబట్టి వృక్షం నుంచి వేరైపోతే ఈ పత్రాలు, శాఖలు వీటిని వేరు చేసామంటే మనం నీరు పోసినా అవి ఎందుకు పనికిరావు. అలాగే మరి మానవ సమాజం కూడా ఈ వృక్షం నుంచి వేరైపోయిన శాఖల్లాగా కాకుండా భగవంతుడి నుంచి విడిపడిపోతే అవి కూడా ఎందుకు ఉపయోగపడవు అంటున్నారు. సో ఏదైనా భగవంతుడితో ఆ కనెక్షన్ ఉన్నప్పుడే ఎవరైనా దేనికైనా మనకి ఆ సంపూర్ణత అనేది కలుగుతుంది. కాబట్టి ఇలా భగవంతుడితో అన్నింటినీ కూడా ఈ రకంగా సంయుతం చేయడానికి ప్రయత్నించే వాళ్ళ యొక్క శక్తి కేవలం మరి ఆ కార్యం కోసం ప్రయత్నించేవాడు శక్తిని ఏమాత్రం వృధాపరిచిన వాడు కాడు అంటున్నారు. అంటే ఇలాంటి లోక కళ్యాణం కోసం, అందరి యొక్క అభివృద్ధి కోసం, పూర్ణత్వం కోసం అందరికీ ఈ రకంగా భగవంతుడితో వాళ్ళ యొక్క సంబంధాన్ని తెలియపరచాలి అనే ఉద్దేశంతో కృషి చేసే వాళ్ళ కృషి ఎప్పటికైనా వృధా కాదు అంటున్నారనమాట. కాబట్టి ఈ రోజుల్లో మరి నాగరిక సమాజం భగవంతుడితో మరి కనెక్షన్ చాలా తక్కువగా ఉంటుంది, ఆ సంబంధం ఏర్పరచుకోవటం అనేది. మరి కాబట్టి అలాంటి స్థితిలో ఈనాటి సమాజం ఉన్నది. కాబట్టి అందరినీ కూడా భగవంతుడి గురించిన
విషయం తెలియజేయడానికి, ఈ విషయంలో వాళ్ళని మేల్కొల్పడానికి మరి సామూహికంగా హరినామ సంకీర్తనమే ఒక పెద్ద విధానం ఈ యుగంలో అంటూ ఇక్కడ ప్రభుపాద హరినామ సంకీర్తన యొక్క ఇంపార్టెన్స్ ఏమిటి అన్నది ప్రస్తావిస్తున్నారు. కాబట్టి దీనికి అవసరమైనంత వరకు మరి మనం చూస్తున్నాం కదా, చైతన్య మహాప్రభు ఈ ఉద్యమాన్ని ప్రవేశపెట్టడం, నిజమైన శాంతి కావాలి అనుకున్నప్పుడు మరి చైతన్య మహాప్రభు ఉపదేశాలను మనం అంగీకరించాలి. భాగవతం కూడా ఇదే ప్రయోజనం కోసమే ప్రకటించబడింది. మరి భాగవతం కూడా భగవంతుడి ఘనతను మనం ఆస్వాదించాలి అంటూ ప్రారంభంలోనే చెప్పారు కదా. సో ఏ విధంగా ఆస్వాదించాలి అంటే సంకీర్తనతో, నామస్మరణతో అనునిత్యం భగవంతుని తలుచుకోవడం సులభం అని చైతన్య మహాప్రభు చెప్పిన విషయం ఇక్కడ చివర్లో ఈయన ప్రభుపాద చెప్తున్నారు. కాబట్టి ఇంకా రాబోయే అధ్యాయాల్లో ఇంకా కొంచెం ప్రత్యేకంగా వివరింపబడగలదు. సో ఆయన భాష్యంలో ఈ విషయాన్ని కూడా జోడు చేశారు. సో శ్లోకంలో మనకి ఈ భక్తులంతా కూడా ఈ 1000 సంవత్సరాలు తీసుకునేంత పెద్ద యజ్ఞం పట్టేటటువంటి ఒక పెద్ద యజ్ఞాన్ని తలపెట్టారు ఈ శౌనక ఋషి అధ్యక్షతలో. ఎక్కడ తలపెట్టాలని నిర్ణయించుకున్నారు అంటే నైమిషారణ్యంలో. ఎందుకు అంటే నైమిషారణ్యానికి ఆ శక్తి ఉన్నది ఆ ప్రాంతానికి. అందుకే మరి ఈ రోజుల్లో కూడా అందరూ నైమిషారణ్యాన్ని చూడటానికి చాలా యాత్రలు అవి కూడా చూస్తున్నాం కదా. నైమిషారణ్యం యొక్క ఘనత ఏమిటంటే అక్కడ యజ్ఞం చేస్తే దానవుల బలాన్ని నశింపజేయొచ్చు అనే ప్రత్యేకత ఉన్నదని వరాహ పురాణంలో కూడా ప్రస్తావించారు నైమిషారణ్యాన్ని, ఆ విధంగా దాని ఘనతను. సో అందుకని వీళ్ళంతా అక్కడ యజ్ఞం చేద్దామని వీళ్ళంతా సమావేశం అయ్యారు. సో తరువాత శ్లోకాస్లో అది ఈ శ్లోకం. ఇక మనం వీళ్ళంతా కూడా సమావేశమైన తర్వాత వీళ్ళు సూత గోస్వామిని ఆయనకు ఒక ఉన్నత ఆసనాన్ని ఇచ్చి భక్తితో కొన్ని ప్రశ్నలు అడగడం జరిగింది అన్నది నెక్స్ట్ శ్లోకాల్లో చూస్తాము. అది అక్కడి నుంచి వాళ్ళు అడిగిన ప్రశ్నలు, వాళ్ళ ప్రశ్నలు చాలా ఇంపార్టెంట్ ప్రశ్నలు అన్నమాట. ఎందుకన్నది కూడా మనం తర్వాత చూస్తాం. చాలా మంచి ప్రశ్నలని మరి ఆయన సూత మహాముని కూడా చెప్పడం జరిగింది. ఎందుకు మంచి ప్రశ్నలు అవన్నీ కూడా మనం ముందు చూస్తాము. సో అది ఈ రోజు శ్లోకం. మరి ఈ శ్లోకంతో మనం ఈ రోజు క్లాస్ ఎండ్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరి